हाय फ्रेंड्स, नेक्स्ट जनरल अवेरने नेक्स्ट टॉपिक विषयानी वस्ते फेमस टेंपल्स अन्ट इध आरआरबी जेई एनटीपीसी एंड ग्रूप डी वाट मोस्ट इंपॉर्टेंट टॉपिक अन्ट अटे आरआरबी बोर्ड निर्वे एग्जाम मन के फेमस टेंपल्स अने टॉपिक चार इंपॉर्टेंट टॉपिक ओल्ड एग्जाम प्रती पेपर वन आर् टू मार्क्स रावे एव्री पेपर कंपलसरी वन मार्क उबे दी मैं इप्ड एक्सप्लेन मन की तेवनवे टेंपल्स अने चाला उब इंडिया वाट इटा वीट विषयानी फस्ट जम्मू एंड काश्मीर दीकते मैप द्वारा दीदा जम्मू एंड काश्मीर ईजी उ मैप द्वारा दीकटे काबटे फस्ट जम्मू एंड काश्मीर दीकते दीं फेमस टेंपल अंदर की तेजे अमरनाथ टेंपल एंड वैष्णवदेवी आलय इवे रेंडू अमरनाथ टेंपल नेक्स्ट वन विषयानी वैष्णवदेवी आलय अमरनाथ टेंपल एंड अमरनाथ यात्रा अंडंगम अदे जम्मू एंड काश्मीर जी देन अगेन मन की नेक्स्ट वन विषयानी वैष्णवदेवी आलय अन्ट इध जम्मू एंड काश्मीर नेक्स्ट वन विषयानी मन की इकड़ उत्तराखंड पक्न पेटे अंड यूपी यूपी तस्कनेमो यूपी मिनहाई हिमाचल प्रदेश वे उत्तराखंड फेमस टेंपल्स विषयानी उत्तराखंड तस्कनेमो बद्रीनाथ यमुनोत्री गंगोत्री धरीदेवी अने धरीदेवी फेस्टिवल मन की टेंपल बाग फेमस इकड़ नेक्स्ट वन विषयानी इकड़ कदांकत् अभी अंत मोस्ट इंपॉर्टेंट का जस्ट नार्मल टेंपल अद अवसर लेकिन इकड़ मन की उत्तराखंड फेमस टेंपल्स दीकते बद्रीनाथ यमुनोत्री गंगोत्री नेक्स्ट विषयानी धरीदेवी धरीदेवी कावाली अंटे अभी कदांक टेंपल अनेट इध कदांकत् मन की वे उत्तराखंड फेमस टेंपल्स अन्ट नेक्स्ट उत्तराखंड तरवा दीकते मन की अस्साम बागा फेमस अन्ट अस्साम कामाख्या टेंपल अस्साम फेमस टेंपल विषयानी कामाख्या टेंपल कामाख्या टेंपल नेक्स्ट विषयानी शुक्रेश्वर आलय कामाख्या टेंपल शुक्रेश्वर आलय मन की अस्साम बागा फेमस अयिन टेंपल्स अन्नमाट वीट तरवा मन की वेस्ट बेंगाल फेमस टेंपल वेस्ट बेंगाल तीसुकुन्नट्लयितेनेमो मन की वेस्ट बेंगाल लो अंत फेमस जस्ट नार्मल टेंपल्स मन ओल्ड एग्जाम्स ने बेस चेसुकोनी मन क्वेश्चन चूस्तुन्नाम काबट्टी वेस्ट बेंगाल अंत लेवु ओरिस्सा लो बागा फेमस इकड ओरिस्सा तीसुकुन्नट्लयिते ओरिस्सा मोस्ट इंपॉर्टेंट स्टेट इन टेंपल्स परंगा अन्नमाट दींट्लो विषयानिकि वस्ते कोणार्क कोणार्क टेंपल नेक्स्ट विषयानी जगन्नाथ मन दीने पूरी अटं जगन्नाथ पूरी अटंगा जगन्नाथ टेंपल कोणार्क टेंपल इकड़ा नेक्स्ट लिंगराजा टेंपल अन्ट इकड कोणार्क टेंपल नेक्स्ट जगन्नाथ पूरी टेंपल नेक्स्ट वन विषयानी लिंगराजा टेंपल नेक्स्ट विषयानी मन की तमिलनाडु
తమిళనాడులో ఫేమస్ టెంపుల్స్ విషయానికి వస్తే తమిళనాడు తీసుకుంటే మీనాక్షి మధురై అంట మీనాక్షి ఇది ఏంటంటే మధురై మీనాక్షి విషయానికి వస్తే ఇది మధురై నెక్స్ట్ కాంచీపురం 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 దెన్ అగైన్ మనకి ఇక్కడ బృహదీశ్వర ఆలయం బృహదీశ్వర ఆలయం నెక్స్ట్ వన్ విషయానికి వస్తే నటరాజ టెంపుల్ నటరాజ టెంపుల్ ఇవి మనకి ఫేమస్ అయినటువంటి టెంపుల్స్ ఇన్ తమిళనాడు తమిళనాడులో ఫేమస్ టెంపుల్స్ ఏంటంటే ఒకటి మీనాక్షి మధురై ఒకటి కాంచీపురం ఒకటి నెక్స్ట్ బృహదీశ్వర ఆలయం ఒకటి నటరాజ టెంపుల్ ఒకటి అన్నమాట ఇవి మనకి తమిళనాడులో ఫేమస్ అయినటువంటి టెంపుల్స్ అన్నమాట వీటి తర్వాత కేరళ తీసుకున్నట్లయితే కేరళలో ఫేమస్ టెంపుల్స్ ఏమున్నాయంటే శ్రీ పద్మనాభ స్వామి ఆలయం ఒకటి నెక్స్ట్ వన్ విషయానికి వస్తే శబరిమల టెంపుల్ ఒకటి ఫేమస్ శ్రీ పద్మనాభ స్వామి ఆలయం ఒకటి ఫేమస్ ఎన్ని ఎక్కడంటే కేరళలో ఇది రెండు కేరళలో ఫేమస్ టెంపుల్స్ అన్నమాట వీటి తర్వాత విషయానికి వస్తే మనకి కర్ణాటక గోవా మినహాయించి ఒక కర్ణాటక తీసుకున్నట్లయితే ఈ కర్ణాటకలో ఫేమస్ టెంపుల్స్ విషయానికి వస్తే మనకి గోమటేశ్వర ఆలయం ఉంది నెక్స్ట్ వన్ విషయానికి వస్తే విరూపాక్ష ఆలయం గోమటేశ్వర టెంపుల్ ఒకటి నెక్స్ట్ వన్ విషయానికి వస్తే విరూపాక్ష ఆలయం అన్నమాట ఇక్కడే మనకి అనదర్ వన్ ఏంటంటే హంపి ఎక్కడుందంటే ఇది కనుక కర్ణాటకలోనే ఉందన్నమాట హంపి నెక్స్ట్ చెన్నకేశవ టెంపుల్ అన్నమాట ఇవి మనకి కర్ణాటకలో ఉన్నటువంటి ఫేమస్ టెంపుల్స్ అన్నమాట వీటిలో తీసుకున్నట్లయితేనేమో ఫస్ట్ వన్ విషయానికి వస్తే మనకి గోమటేశ్వరాలయం విరూపాక్షాలయం హంపి చెన్నకేశవ టెంపుల్ అనమాట ఇవన్నీ కర్ణాటకలో ఉన్నటువంటి ఫేమస్ టెంపుల్స్ అనమాట నెక్స్ట్ తమిళనాడు కేరళ తీసుకున్నట్లయితే శ్రీ పద్మనాభ స్వామి ఆలయం అండ్ శబరి టెంపుల్ ఒకటి ఇక్కడ ఫేమస్ నెక్స్ట్ వన్ విషయానికి వస్తే మనకి మధ్యప్రదేశ్లో ఫేమస్ టెంపుల్స్ విషయానికి వస్తే ఖజురహో టెంపుల్ ఒకటి నెక్స్ట్ వన్ ఖజురహో తర్వాత మనకి బాగా ఫేమస్ అయింది ఏంటంటే ఖజురహో తర్వాత మనకి సాంచి స్థూపం ఒకటి ఫేమస్ అన్నమాట ఇది విషయానికి వస్తేనేమో మనకి మధ్యప్రదేశ్లో ఫేమస్ టెంపుల్స్ విషయానికి వస్తే ఖజురహో టెంపుల్ అండ్ సాంచి స్థూపం అన్నమాట అండ్ కర్ణాటక తీసుకున్నట్లయితేనేమో గోమటేశ్వర ఆలయం అండ్ విరూపాక్ష ఆలయం అండ్ హంపి అండ్ చెన్నకేశవ టెంపుల్ అండ్ అగైన్ కేరళ తీసుకుంటే పద్మనాభ స్వామి టెంపుల్ శబరిమల టెంపుల్ అన్నమాట దీని తర్వాత విషయానికి వస్తే మనకి గుజరాత్ తీసుకున్నట్లయితే గుజరాత్లో ఫేమస్ టెంపుల్స్ విషయానికి వస్తే ఒకటి ద్వారకా టెంపుల్ ఒకటి తర్వాత ఇంపార్టెంట్ ఏంటి ఇక్కడ సోమనాథ్ రెండు విషయానికి వస్తే ద్వారకా ఇది విషయానికి వస్తే గుజరాత్లో అనమాట గుజరాత్లో ఏంటంటే ద్వారకా అండ్ సోమనాథ్ నెక్స్ట్ దీని తర్వాత తీసుకున్నట్లయితేనేమో మనకి రాజస్థాన్
ఈ రాజస్థాన్లో తీసుకున్నట్లయితే రాజస్థాన్లో ఫేమస్ ఏంటంటే రాణక్పూర్ ఆలయం, దీని పాలి అని అంటారు రాణక్పూర్. దీని పాలి రాణక్పూర్ ఆలయం టెంపుల్ అన్నమాట, దీని పాలి అంటాం. నెక్స్ట్ విషయానికి వస్తే ఇక్కడ పంజాబ్లో మనకి అందరూ తెలిసింది ఏంటంటే గోల్డెన్ టెంపుల్, స్వర్ణ దేవాలయం పంజాబ్. స్వర్ణ దేవాలయం విషయానికి వస్తేనేమో పంజాబ్ అనమాట. ఇది మనకి టోటల్గా మనం ఇండియాలో స్టేట్ వైజ్గా ఇంపార్టెంట్ కొన్ని టెంపుల్స్ తీసుకున్నట్లయితే ఇవి ఉన్నాయన్నమాట. దీవి కాకోకుండా కొన్ని మిస్లేనియస్, కొన్ని దీంట్లో మినహాయించుకొని ఉన్నాయి, వాటిని కూడా చూద్దాం. వీటిలో ఫస్ట్ ప్రజెంట్గా అయితేనే ఇవి, ఒకటి జమ్మూ అండ్ కాశ్మీర్లో అమర్నాథ్ టెంపుల్ అండ్ వైష్ణవదేవి ఆలయం అన్నమాట. నెక్స్ట్ ఉత్తరాఖండ్లో బద్రీనాథ్, యమునోత్రి, గంగోత్రి అండ్ ధరీదేవి కదాంకత్ టెంపుల్. నెక్స్ట్ విషయానికి వస్తే ఇక్కడ మనకి అస్సాంలో కామాఖ్యా టెంపుల్ ఒకటి, నెక్స్ట్ శుక్రేశ్వర ఆలయం. అస్సాంలో కామాఖ్యా టెంపుల్ ఉంది, నెక్స్ట్ అగైన్ శుక్రేశ్వర ఆలయం. మోస్ట్ ఇంపార్టెంట్ ఏంటంటే ఇక్కడ కామాఖ్యా టెంపుల్ మోస్ట్ ఇంపార్టెంట్. నెక్స్ట్ బీహార్లో అయితే బోధ్గయా, మహాబోధి. ఇక్కడ బీహార్ తీసుకున్నట్లయితేనేమో మహాబోధి. మహాబోధి టెంపుల్ బీహార్లో విషయానికి వస్తే మహాబోధి టెంపుల్ అండ్ అస్సాంలో విషయానికి వస్తే కామాఖ్యా టెంపుల్ అండ్ శుక్రేశ్వర ఆలయం. నెక్స్ట్ వెస్ట్ బెంగాల్ అంత అవసరం లేదు. ఒరిస్సా తీసుకున్నట్లయితేనేమో కోణార్క్ టెంపుల్ ఒకటి, జగన్నాథ్ పూరి టెంపుల్ అండ్ లింగరాజస్వామి టెంపుల్ అన్నమాట. అగైన్ మనకి తమిళనాడులో తీసుకున్నట్లయితేనేమో మనకి మీనాక్షి టెంపుల్ మధురై ఒకటి, కాంచీపురం అండ్ బృహదీశ్వర ఆలయం, నటరాజ టెంపుల్. ఇక్కడ నటరాజ టెంపుల్ అండ్ బృహదీశ్వర ఆలయం బాగా ఫేమస్ అన్నమాట. ఈ కేరళలోనేమో శ్రీ పద్మనాభ స్వామి ఆలయం మోస్ట్ ఇంపార్టెంట్ అనమాట, ఇది శ్రీ పద్మనాభ స్వామి ఆలయం. నెక్స్ట్ శబరిమల టెంపుల్. ఈ కర్ణాటకలోనేమో గోమటేశ్వర ఆలయం, విరూపాక్షాలయం. ఈ విరూపాక్షాలయం నెంబర్ ఆఫ్ టైమ్స్ క్వశ్చన్ వచ్చింది. విరూపాక్షాలయం ఒకటి. హంపి ఎక్కడుందని అడుగుతాడు, హంపి విషయానికి వస్తే కర్ణాటకలో ఉంది. అండ్ అగైన్ చెన్నకేశవ టెంపుల్, చెన్నకేశవ టెంపుల్ విషయానికి వస్తే కర్ణాటక. ఈ మధ్యప్రదేశ్లో విషయానికి వస్తే ఖజురహో టెంపుల్ ఒకటి, సాంచీ స్థూపం. ఖజురహో టెంపుల్ అగైన్ మనకి సాంచీ స్థూపం అన్నమాట. నెక్స్ట్ గుజరాత్లో ద్వారకా అండ్ సోమనాథ్ టెంపుల్, ద్వారకా అండ్ సోమనాథ్ టెంపుల్. అండ్ రాజస్థాన్లో విషయానికి వస్తే రాణక్పూర్ టెంపుల్, పాలి అంటాం దాన్ని. రాజస్థాన్లో రాణక్పూర్ టెంపుల్, దట్ ఈస్ పాలి. నెక్స్ట్ పంజాబ్లో విషయానికి వస్తే గోల్డెన్ టెంపుల్. సో గోల్డెన్ టెంపుల్, స్వర్ణ దేవాలయం ఎక్కడుందంటే మనకి పంజాబ్లో ఉందన్నమాట. ఒరిస్సాలో అయితేనేమో కోణార్క్ సూర్య దేవాలయం. సూర్య దేవాలయం అంటేనేమో మనకి ఒరిస్సా. అండ్ పంజాబ్లో విషయానికి వస్తేనేమో స్వర్ణ దేవాలయం అన్నమాట. ఇది సూర్య దేవాలయం, అది స్వర్ణ దేవాలయం. ఇది విషయానికి వస్తే ఒరిస్సాలో ఉంది, అది విషయానికి వస్తే పంజాబ్లో ఉందన్నమాట. దెన్ అగైన్ మనకి ఉత్తరాఖండ్లో విషయానికి వస్తే బద్రీనాథ్, యమునోత్రి, గంగోత్రి అండ్ ధరి దేవి అండ్ కదాంకత్ టెంపుల్స్. అగైన్ వీటితో పాటు మనం విషయానికి వస్తే కొన్ని మిస్ అయినటువంటి కొన్ని టెంపుల్స్ చూద్దాం. వాటిలో విషయానికి వస్తే ఇవి కాకోకుండా కొన్ని టెంపుల్స్ని మనం చూసినట్లయితే వాటిలో మనకి ఫేమస్ టెంపుల్స్ కొన్ని. మహారాష్ట్ర సిద్ధి వినాయక టెంపుల్, మహారాష్ట్రలో బాగా ఫేమస్ ఏంటంటే సిద్ధి వినాయక టెంపుల్. సిద్ధి వినాయక టెంపుల్ మహారాష్ట్ర. అండ్ సెకండ్ వన్ విషయానికి వస్తేనేమో మనకి ఇక్కడ షిరిడి సాయిబాబా టెంపుల్. షిరిడి సాయిబాబా టెంపుల్ మహారాష్ట్ర. అండ్ అగైన్ సిద్ధి వినాయక టెంపుల్ మహారాష్ట్ర అన్నమాట. బీహార్లో మహాబోధి ఆల్రెడీ ఎక్స్ప్లెయిన్ చేసుకున్నాం. ఏపీలో విషయానికి వస్తే తిరుపతి బాలాజీ టెంపుల్,
बालाजी बालाजी टेंपल अंटम दाने तिरुपति वेंकटेश्वर स्वामी आलय तिरुपति बालाजी टेंपल अंटम एपी लो महाराष्ट्र सिद्धि विनायक टेंपल शिरडी साई बाबा टेंपल अन्नमाट एंड अगेन ढिल्ली विषयानिकि वस्तेनेमो ढिल्लीलो फेमस टेंपल्स विषयानिकि वस्ते ढिल्ली तीसुकुन्नट्लयितेनेमो श्री दिगंबरा जैन लाल मंदिर श्री दिगंबर दिगंबरा जैन लाल श्री दिगंबरा जैन लाल मंदिर अन्नमाट इदि एक्कडुंदंटेनेमो मनकि ढिल्लीलो उंदि ढिल्लीलो अन्नमाट नेक्स्ट इंका तीसुकुन्नट्लयितेनेमो जैन मंदिराल्लो अति पुरातनमैनटुवंटि मंदिरं विषयानिकि वस्ते इदि ढिल्लीलो उंदन्नमाट अति पुरातनमैन मंदिरं श्री दिगंबरा जैन लाल मंदिरं इक्कड क्वेश्चन एट्ला अडुगुतारंटे इंडियालोने अति पुरातनमैनटुवंटि जैन मंदिरं एदि अनि अडुगुताडु अदि श्री दिगंबरा जैन लाल मंदिर अदि एक्कड उंदि अंटेनेमो ढिल्लीलो उंदन्नमाट अगेन मन की वेस्ट बेंगाल तीसुकुंदाम वेस्ट बेंगाल वेस्ट बेंगाल तीसुकुन्नट्लयिते वेस्ट बेंगाल फेमस टेंपल एमुंदंटे मन की कालीघट टेंपल कालीघट कालीघट टेंपल कालीघट टेंपल विषयानिकि वस्ते वेस्ट बेंगाल कालीघट टेंपल एक्कडंटे वेस्ट बेंगाल अन्नमाट एंड अगेन यूपी लो यूपी लो मन तीसुकुंटे काली विश्वनाथ काशी विश्वनाथ टेंपल यूपी काशी विश्वनाथ टेंपल काशी विश्वनाथ टेंपल विषयानिकि वस्ते यूपी अन्नमाट यूपी इवी मनकि एंदंटे मन मैप लो गुर्तिंचुकोकुंडा अंटे स्पेस लेवडं वल्ल स्पेस लेकपोवडं वल्ल మనం బయట గీసామన్నమాట వీటిలో ఇంపార్టెంట్ ఆల్రెడీ మనకి తెలిసినవి కొన్ని సిద్ధి వినాయక ఆనంగలోనే మనకి టెంపుల్ ఎక్కడ వినాయకుడిని ఎక్కువగా పూజించేది ఎక్కడంటే మహారాష్ట్రలో కాబట్టి సిద్ధి వినాయక టెంపుల్ ఎక్కడంటే మహారాష్ట్ర అన్నమాట షిరిడి సాయిబాబా గనుక మహారాష్ట్ర ఫేమస్ అండ్ అగైన్ తిరుపతి బాలాజీ టెంపుల్ మనకి తెలిసి ఎంతో కొంత అది కాబట్టి ఏపీ అన్నమాట దెన్ అగైన్ మనకి ఇక్కడ కాశీ తెలుసు కాశీ విశ్వనాథ టెంపుల్ అంటేనేమో మనకి యూపీ అండ్ నెక్స్ట్ విషయానికి వస్తే శ్రీ దిగంబర జైన్ లాల్ మందిర్ ఇది విషయానికి వస్తే ఢిల్లీ అతి పురాతనమైనటువంటి జైన మందిరం అన్నమాట అండ్ కాళీఘట్ టెంపుల్ వెస్ట్ బెంగాల్ కాళీఘట్ టెంపుల్ విషయానికి వస్తేనేమో వెస్ట్ బెంగాల్ అన్నమాట ఇవి మనకి ఇంకా కొన్ని ఇంపార్టెంట్ అన్నమాట వీటితో పాటు హర్యానాలో ఒకటి ఉంది మార్కండేశ్వర ఆలయం బాగా ఫేమస్ హర్యానా హర్యానా మార్కండేశ్వర హర్యానాలో బాగా ఫేమస్ ఏందంటేనేమో మార్కండేశ్వర ఆలయం ఇది హర్యానాలో ఉంది ఇది మోస్ట్ ఇంపార్టెంట్ బిట్ అన్నమాట ఇది అండ్ ఇది ఇవి రెండు నెక్స్ట్ విషయానికి వస్తేనేమో మనకి ఇది సిద్ధి వినాయక టెంపుల్ మహారాష్ట్ర ఇవి మూడు బాగా ఇంపార్టెంట్ వీటితో పాటు ఇవి నేర్చుకోవాలి మనం హర్యానాలోనేమో మార్కండేశ్వర ఆలయం హర్యానాలో ఉందన్నమాట వీటితో పాటు మనం ఇక్కడ లింక్ అయ్యి ఇంకొకటి చిన్న టాపిక్ ఉంది అది నేర్చుకున్నట్లయితే నేషనల్ హైవేస్లో స్టేట్ అండ్ డిస్ట్రిక్ట్ లెవెల్లో ఉన్నటువంటి విలేజ్ లెవెల్లో ఉన్నటువంటి రోడ్స్ రోడ్లను తీసుకున్నట్లయితే ఆ రోడ్ పైన లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ మనకి కిలోమీటర్స్ అంటే ఎంత డిస్టెన్స్లో ఉంది ఇంకా విలేజ్ అని చూపించడానికి కొన్ని గుర్తులు ఉంటాయన్నమాట అవి డిఫరెంట్ డిఫరెంట్ కలర్స్లో ఉంటాయి వాటిని మనం ఎట్లా ఆ కలర్స్ అనేవి ఎందుకు అట్లా డిఫరెంట్గా అక్కడ తీసుకున్నారు అనే దాన్ని ఒకసారి ఎక్స్ప్లెయిన్ చేసినట్లయితే మేజర్గా మనకి బ్లాక్ వైట్ గ్రీన్ రెడ్ ఇవి ఫోర్ కలర్స్లోనే ఉంటాయి వాటిని ఆ కలర్స్ అక్కడ ఎందుకు తీసుకున్నారు దాన్ని ఒకసారి డిపెండ్ చేసినట్లయితే ఫస్ట్ నేషనల్ హైవేస్ తీసుకున్నట్లయితే నేషనల్ హైవేస్లో ఉన్నటువంటి ఏ రోడ్స్లో అంటే నేషనల్ హైవేస్ తీసుకున్నట్లయితే నేషనల్ హైవేస్ మీద ఉన్నటువంటి మనకి కిలోమీటర్స్ అంటే ఇంత డిస్టెన్స్లో ఉంది కిలోమీటర్ చూపించేటువంటి రాళ్ళు ఉంటాయి ఆ రాళ్ళు అనేవి ఏ కలర్లో ఉంటాయంటే మనకి ఇక్కడ ఎల్లో కలర్
ఇవి ఎల్లో కలర్లో గుర్తించడం జరుగుతుంది అన్నమాట. అంటే ఎల్లో కలర్లో రాళ్ళు ఉన్నాయంటే అది కంపల్సరీ ఏ హైవే అంటే అది నేషనల్ హైవే అని అర్థం. అది నేషనల్ హైవేస్లో మాత్రమే ఎల్లో కలర్ని యూజ్ చేస్తారనమాట. దెన్ అగైన్ గ్రీన్ కలర్ తీసుకున్నట్లయితే స్టేట్ హైవేస్. స్టేట్ హైవేస్ విషయానికి వస్తే గ్రీన్ కలర్, గ్రీన్ కలర్. దెన్ అగైన్ మనం వైట్ అండ్ బ్లాక్ యూజ్ చేస్తాంగా, అవి విషయానికి వస్తేనేమో సిటీ అండ్ డిస్టిక్, డిస్టిక్ట్లో కానీ అండ్ విలేజెస్, వీటిలో యూజ్ చేసేది ఏంటంటే మనకి ఏ కలర్ యూజ్ చేస్తామంటే ఇక్కడ బ్లాక్ అండ్ వైట్. బ్లాక్ అండ్ వైట్ ఈ రెండింటిని. అండ్ అగైన్ కొన్ని చోట్ల ఏంటంటే బ్లూ కలర్ కనుక ఉంటుంది, బ్లూ ఇలా గుర్తించడం జరుగుతుంది అనమాట. అంటే నేషనల్ హైవేస్ అనేవి ఏమో ఎల్లో కలర్లో ఉంటాయి, ఇది డిస్టెన్స్ చూపించేటువంటి రాళ్ళు అనమాట. నెక్స్ట్ అగైన్ స్టేట్ హైవేస్లో గ్రీన్ కలర్, అండ్ అగైన్ డిస్ట్రిక్ట్ అండ్ సిటీ అండ్ విలేజ్లో అయితేనేమో బ్లాక్, వైట్ అండ్ బ్లూ కలర్లో చూపించడం జరుగుతుంది అనమాట. ఇవి మనకి అప్పుడప్పుడు క్వశ్చన్ అడగడం జనరల్ టాపిక్ అనమాట. ఇవి మనం కామన్గా నేర్చుకొని ఉండాలి ఎగ్జామ్లో వచ్చినా రాకపోయినా. అంటే ఎందుకు అసలు డిఫరెన్స్ ఏంది అనేది తెలుసుకోవడం కోసం వీటిని ఎక్స్ప్లెయిన్ చేయడం జరిగింది అనమాట. ఇది మనకి ఇంతకుముందు ఫేమస్ టెంపుల్స్ అనే టాపిక్ అనమాట. ఇది మోస్ట్ ఇంపార్టెంట్, కంపల్సరీ మనకి ఎగ్జామ్లో 1 or 2 క్వశ్చన్స్ రావడానికి ఛాన్సెస్ ఉన్నాయి. మొన్న ఆర్ఆర్బీ అయితేనేమో ఆర్ఆర్బీ జేఈ కానీ మన లోకో పైలట్ కానీ అండ్ గ్రూప్ డి కానీ వీటిలో అయితేనేమో ఒక్కొక్క పేపర్లో 2 or 3 క్వశ్చన్స్ కనుక అడిగాడు ఈ ఫేమస్ టెంపుల్స్ మీద, ఇండియాలో ఉన్నటువంటి ఫేమస్ టెంపుల్స్ మీద. కాబట్టి ఇది నేర్చుకోవాలి, ఇది ఇంపార్టెంట్ టాపిక్ అనమాట. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్.